아름답게 나이 들게 하소서. 칼 윌슨 베이커. 아름답게 나이 들게 하소서. 해야 할 좋은 일들은 너무나 많습니다. 레이스와 상아와 황금, 그리고 비단도 꼭 새 것만이 좋은 것은 아닙니다. 오래된 나무의 치유력이 있고 오래된 거리의 영화가 깃들듯이 이들처럼 저도 나이 들어감에 따라 더욱 아름다워지게 하소서. 청춘은 아름답습니다. 그 팽팽한 피부와 나긋나긋한 몸이 그 순수한 희망이 그 뜨거운 열정이 그들의 아픈 고뇌조차도 가슴 저리게 아름답습니다. 그러나 청춘이 아름다운 것은 이제 곧 사라지기 때문입니다. 봄은 아름답지만 곧 사라지는 것과 같이 하지만 여름, 가을, 겨울 모두 다 아름답고 화려한 계절입니다. 아름답게 늙어간다는 것은 무엇일까요? 되돌릴 수 없는 청춘에 집착하지 않고 지금의 내 계절을 받아들임은 아름답습니다. 육신의 아름다움 뿐만 아니라 영혼의 아름다움을 볼 줄 아는 눈은 아름답습니다. 이제껏 호두껍질 안에 가두어 두었던 내 마음을 내 이웃 아니 온 세상을 향해 여는 모습은 참 아름답습니다. 가을은 단 하나의 언어로 말하네. 양광모. 가을은 단 하나의 언어로 말하네. 사랑하라. 사랑하라, 사랑하라. 하늘과 바람, 낙엽과 단풍, 오직 단 하나의 언어로만 말하네.
속삭이니 사랑하라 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 여름을 지나 겨울로 가는 이어 가을이 오면 우리가 사랑을 하자 가을이 와도 사랑에 빠질 수 없다면 우리의 가을은 가을도 아닌 것 우리의 사랑은 사랑도 아닌 것 우리의 삶은 삶도 아닌 것이다. 이제 곧 눈 덮인 겨울밤 찾아오려니 우리 함께 불가에 앉아 오직 단 하나의 언어로만 이야기하자. 사랑하였노라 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 3시에서 5시 사이 조정환 3번 나무 잎 한쪽이 고추 잠자리보다 더 빨갛게 물들고 있다. 지금 우주의 계절은 가을을 지나가고 있고 내 인생의 시간은 오후 3시에서 5시 사이에 와 있다. 내 생의 12시에서 1시 사이도 치열하였으나 그 뒤편은 벌레 먹은 자국이 많았다. 이미 나는 중심의 시간에서 멀어져 있지만 어두워지기 전까지 아직 몇 시간이 남아있다는 것이 고맙고 해가 다 저물기 전 물들이는 찬란한 노을과 황홀을 한 번은 허락하시리라는 생각만으로도 기쁘다. 머지않아 겨울이 올 것이다. 그때는 지구 북쪽 끝의 얼음이 녹아 가까운 바닷가 마을까지 얼음 조각을 흘려보내는 날이 오리라 한다. 그때도 숲은 내 젊은 육신과 그림자를 내치지 않을 것을 믿는다. 지난 봄과 여름 내가 굴참나무와 다람쥐와 아이들과 제비꽃을 얼마나 좋아하였는지 그것들을 지키기 위해 보낸 시간이 얼마나 험했는지 꽃과 나무들이 알고 있으므로 돼지가 고요한 손을 들어 증거해 줄 것이다. 아직도 내게는 몇 시간이 남아있다. 지금은 3시에서 5시 사이. 국화 옆에서 서정주
한 송이의 국화꽃을 피우기 위해 봄부터 소쩍새는 그렇게 울었나 보다. 한 송이의 국화꽃을 피우기 위해 천둥은 먹구름 속에서 또 그렇게 울었나 보다. 그립고 아쉬움에 가슴 조이던 먼 젊음의 뒤안길에서 이제는 돌아와 거울 앞에 선 내 눈인 같이 생긴 꽃이여. 노란 내 꽃잎이 피려고 간밤엔 무서리가 저리 내리고 내게는 잠도 오지 않았나 보다. 참 좋은 말. 천양희. 내 몸에서 가장 강한 것은 혀. 한잎의 혀로 참 좋은 말을 쓴다. 미소를 한 600개나 가지고 싶다는 말. 내가 웃는 것으로 세상 끝났으면 좋겠다는 말. 오늘 죽을 사람처럼 사랑하라는 말. 내 마음에서 가장 강한 것은 슬픔. 한 줄기의 슬픔으로 참 좋은 말의 힘이 된다. 바닥이 없다면 하늘도 없다는 말. 물방울 작지만 큰 그릇 채운다는 말. 짧은 노래는 후렴이 없다는 말. 세상에서 가장 강한 것은 말. 한 송이의 말로 참 좋은 말을 꽃피운다. 세상에서 가장 먼 길은 머리에서 가슴까지 가는 길이란 말. 사라지는 것들은 뒤에 여백을 남긴다는 말. 옛날은 가는 것이 아니라 이렇게 자꾸 온다는 말.